ิทานาราตะกี้2563ขุนิมิมาตะกี้1382ตะคุตะบุรีลาซา3ยะตะเนนลามิขีตะกี้2020จันทร์ยุลา29ยะยังไดเดทาจีทามวยมิ้วเนเมตตาญุยักกวยเสียทุกข์นั้นมิตาสุ15เจียงเถรวาทพุทธเตยาอลุโดตวงเยจิมบายามานอกสงญาณีเนพุทโมโหจาเมเตยาอรไตงเรสิกุสมาบาไตงเรสิกุสมาบาบาเรโนအခုတလုံးစိတ်အကြောင်းလေးစီရီလိုက်ဟောနေတယ်။တနည်းအားဖြင့်ဟောထောင်းပါ။မခံနေတဲ့စိတ်ကိုဆုံးမပါ။အနည်းအားရန်ကင်းမှာ။အထင်သေးတဲ့စိတ်ကိုဆုံးမပါ။ဒီနေ့ကြတော့တိမ်ငယ်တဲ့စိတ်ကိုဆုံးမပါ။အားလုံးကိုရည်ရွယ်ပါလေ။ Facebook Internet ကနေနာနေတဲ့ဘေးတည်းရောအခုမနာနိုင်သေးပေမယ့်နောက်ပိုင်းကျမှနာမယ်တရားနာပိဋကတိရောဒီတရားကိုကြည့်ရမှာကိုယ်တိုင်လည်းပဲကိုယ်အားကိုသတိပေးတဲ့တရားလည်းမဟုတ်ပါဘူးသင်ငယ်တဲ့စိတ်ကိုဆုံးမပါဆုံးမပါဆိုတဲ့နေရာမှာသင်ငယ်တဲ့စိတ်မထားနိုင်ဒီလိုပြောလို့မရဘူးသင်ငယ်တဲ့စိတ်ကသူကသူအလိုလိုဖြစ်လာတာလူလောကထဲမှာနေရတာကိုယ့်ရဲ့စိတ်ကိုယ့်အောင်ကိုယုံကြည်မှုရှိအောင်တစ်ဖက်ကလိုရတယ်မိပါတယ်လဲဝိုင်းကူညီပေးရတယ်ဆရာသမားတွေလည်းဝိုင်းကူညီပေးရတယ်နိုင်ငံတော်ကလည်းပဲစနစ်တစ်ခုနဲ့ဝိုင်းပြီးတော့ကူညီပေးရတယ်အဲဒီကိုယ့်အောင်ကိုယုံကြည်အောင်ယုံကြည်စိတ်ရှိအောင်လုတ်တဲ့အခါမှာယုံကြည်စိတ်လွန်သွားပြီးတော့အမှန်တရားနဲ့ကင်းလွတ်ပြီးတခြားလူတွေကိုအထင်သေးတဲ့စိတ်အဲ့လိုစိတ်မျိုးတွေဖြစ်တတ်တယ်အဲတခါတခါကျတော့ကိုယ့်ရဲ့မိသားစုထဲမှာရောကြောင်းတက်တဲ့အခါမှာရောရက်ွက်ထဲမှာရောနိုင်ငံတော်ရဲ့နိုင်ငံတော်ထားတဲ့စနစ်တွေ policy တွေနေနေရောအဲ့ဒီနေရာမှာထားတဲ့စနစ်ကကိုယ့်အတွက်မပါကိုယ့်အတွက်မပါစနစ်ကအကုန်လုံးမဆောင်ရှောက်ဘူးဆိုတာအဲ့အိမ်မှာလည်းပဲအဲမိဘတွေကသူ့အလုံးနဲ့သူသူ့စိတ်ဒုက္ခနဲ့သူဖြစ်နေတဲ့အချိန်မှာကိုယ့်ကိုကိုယ့်ကိုအားပေးရမယ့်အချိန်မှာကိုယ်ငယ်အသက်ငယ်နေတဲ့အချိန်မှာကိုယ့်ကိုအစဉ်တစိုင်းအားပေးရမယ့်ဟာအားမပေးဘဲနဲ့ဒီတိုင်းလိလိရှုမိတာတို့တခါတခါလိလိတော့ဒီလိုရှုတာတော့မဟုတ်ဘူးသူတို့စိတ်ထဲမှာစိတ်ညစ်နေတာစိတ်တို့နေတာကိုယ်နဲ့မပတ်သက်ပေမဲ့လည်းပဲကိုယ်တစ်ချက်တစ်ချက်ဆူလိုက်တာငေါက်လိုက်တာအဲ့ဒါမျိုးနေအဲ့ဒီလိုမိဘအဆူခံရတဲ့လူငေါက်ခံရတဲ့လူဒါမှမဟုတ်ဆရာသမားအကြောင်းမှဆရာသမားအဆူခံခဏခဏအဆူခံရတဲ့လူငေါက်ခံရတဲ့လူအဲ့လူတွေကတိတ်ငယ်တဲ့စိတ်ဖြစ်တယ်ဘာဖြစ်လို့ဒီတရားကိုရွေးပြီးတော့ဟောတာတော့ဆိုတော့လောကနိတိထဲမှာပါတယ်လောကနိတိဆိုပကံခေတ်မှာရေးတာတော့မြတ်စွာဘုရားရဲ့တရားတော့လောကနိတိထဲမှာမှတ်သားစရာတွေအများကြီးပါပါအများကြီးပါဒါပေမဲ့တစ်ခုကပါတော့ဆိုအိုးလှအိုးကိုရိုက်ပြီးတော့
พูดรู้เลยไอ้ลูกเป็นลูกเดียวยังกว่าท่าพ่อกูยังเดเปรย์กูยังเดเปรย์กูยังตาดมีดกูจันจันดันนะศาสนาเรียนยันนับไปดูศาสนาเรียนไอ้ที่รู้ฮารีลูกเดรไอ้ลูกด่าด่าโอ้ทิ้งเด็กกับตู้เย่โอ้โหลาบ้าลูกตัวเป็นสบิโรสินเชื่อสินเลดีบีบิโรกลีดิโอใหญ่เลยแต่ยิ่งเข้มกับ psychology เซ็ตไปใส่ยาอธิปัญญากับใบบัวแน่นเลยจริงจริงรู้จักอังกฤษในงานเล่นลูกเด็กอเมริกันในงานเล่นลูกเด็กยุโรปยูในงานอ่ะคงลงลูกเด็กอาจารย์เจ้ามากลีดิโอมาย้ายทำด้านในบางเรื่องมันจะได้ผมมองกูเลยกูเองลีนว่าสุดแต่เส้นนี้เราไปสิดีอายายแข็งแรงเจ็ดทองในช่องจูเจ็ดทองในช่องจูไอ้หนุ่ยย้ายการีจะชูเสียมาเดี๋ยวจะมีปัญหาพายพงสุดเลยมาสิจันโรย้ายด่าสุดเส้นเจ็ดเส้นนี้เสียงธรรมะรีมีบาร์โป้โหตะคุเมโบดูอัตราการบารอสกูย้ายได้เจมาโดดาบานาสิสูดาบานาไอ้ตะคุเมโบสิสูดาบารีสวยสิสูดาสายใหญ่ดวงสิสูดามาบ่าวเลยจะมาสิสูดาโดดาระบ่าวตัวไม่สวยนี่แต่โดดาเนี่ยใหญ่เอร่าจังกะลีดิโอย้ายไปโซมาผมก็อ้าไม่เป็นกะลีดิติงเหงะได้สิทธิ์ผิดสีเลยติงเหงะได้สิทธิ์สุดาอ้างเหงะเปล่าล่ะนี่อ้างเหงะเปล่าไอ้นี่กะลีอ่ะอายแข็งอ่ะโลซาบ่ลောက်เป้จูซาจูซาซาเมื่อกวยดิบ่ลောက်เป้อ๋อนัมเบอร์1ไปยะเนี่ยตู้เย่เสิทธิ์แท้มาติ้งเหเรเสิทธิ์อ่ะเมียนกว่าเตียาไม่ทันรู้ไอ้นี่เสิทธิ์โตู้โกตู้เปลี่ยนพี่တော့ไม่ซ้อมมาได้บ่สวยติ้งเหเรเสิทธิ์ไอ้ติ้งเหเรเสิทธิ์อ่ะตะคาระกะไม่คันเจนได้เสิทธิ์ผิดไล่ตะคาระกะจ้ะတော့เสิทธิ์ตู่เลยโดดาเสิทธิ์ผิดไล่ตะคาระกะจ้ะတော့ตะชาหลูดิมันนาหลูได้เสิทธิ์ผิดไล่อะไรမျိုးนี่ผิดအခုပြောတဲ့စိတ်တွေအားလုံးတိမ်ငယ်တဲ့စိတ်တို့အားငယ်တဲ့စိတ်တို့စိတ်တူတာတို့စိတ်ခံကြမ်းတမ်းပြီးတော့စိတ်ခံကြမ်းတမ်းပြီးတော့ဘေးကလူတွေနဲ့ဆက်ဆံရေးမှာခက်ခဲရှိတာတို့မခံကျင်တဲ့စိတ်ဖြစ်တာတို့ไอ้นี่สิทธิ์อารมณ์อ่ะတော့ဒေါသပဲပေးတယ်ဒေါသစိတ်ပဲဘာစိတ်တော့ဒေါသစိတ်ပဲအင်္ဂလိပ်လို destructive emotion လို့ခေါ်တယ် destructive ဖြစ်တယ်အဖြစ်တဘောဆန်တဲ့စိတ်သူပြတ်သွားတာဟုတ်အရင်ခံနေချိန်မှာပြတ်သွားတာသူတွေနာနေစိတ်ပိုင်းဆန်သူတွေနာနေပေါ်ပြီးတော့အားကောင်းလာတဲ့ခုခဲ့ပါထောင်ထဲမှာထောင်ထဲမှာထောင်သားတွေတို့ကျူးလွန်ခဲ့တဲ့ပြစ်မှုတွေနောက်ထပ်မကျူးလွန်အောင်ဆိုပြီးတော့တို့ကိုကြောက်အောင်တို့ကိုနစ်ဆက်တာတွေအဲ့ဒါတွေကအဲ့ဒီလူတွေနောက်တစ်ခါအဲ့ဒီမှုခင်းတွေကိုမကျူးလွန်အောင်မတားမြစ်နိုင်ဘူးမတားမြစ်The general theory of criminology ဆိုတာအဲဒီစာအုပ်တွေထဲမှာတာကဘာပေါ်မှာမှုခင်းအကြောင်းကိုလေးလာတဲ့ပညာရှင်တွေအဲဒါနဲ့ရေးတာ
อะไรจีนภาพสิลูมุกเหงาว่าลูจะที่พี่มูริลจูนมีดอุบมาอัดทุกอัดทุกทุกเช่นกูที่เลี้ยวตุ้มยาวสกาลารูลูดีโอยายดารูปลาอุทิพย์ตัวอังสุรุลูตามุทิพย์ดารูอะไรพาจังพิจารสิ่งเย่ลูเลยมโหกูเลยตุ้ยดีกาเจ้าหญิงอันยาสุดดีกาเจ้าหญิงสุดสิ่งลูเลยมโหพาจังพิจารองสุรุกูสิ่งกูโดดาวมาที่ไหนลูเลยเดี๋ยวนะเพื่อน anger management อันนั้นจะทำอะไรสิเออตีตีเนี่ยบอกว่าตุตีตีเนี่ยเสพเชื่อโบราณตัวที่ได้ไม่ดีตุกตุแต่เช้าลู่เนี่ยอเมริกันทวารีรันไนเช่นไนเช่นเนี่ยสุดเรนียมาแล้วเพื่อนตุแต่ปูวิโรตาเรื่องหนึ่งเป็นตัวตอนไนเช่นตู้ในตู้ได้ลู่ดังมาตู้การจะชนเนี่ยมาตายไรสิเดจะช้าลู่อะไรจะชนเนี่ยมาตายไรสิเดแต่แม้ตู้การตายได้เนี่ยมาตู้เอร่าลู่มันยังเนาะเป็นเนี่ยมาตอนยังเนาะสุดตู้ยังมาตายได้เนี่ยเอร่าไปตอนยังเอร่าไปตอนยังมีรถตู้กูตู้มีเอร่าอ่างเอร่าเซฟจิตมีเอร่าจิตเองกูก็มีน้ำใจตีนี่เลยสิไอ้ระเบียนี่ลาลงสู่อุปมาคราวกันผมมองทราบเรื่องเกี่ยวกับอะไรเนี่ยมีดาสุดแห่งมามีบาเรียกลีดีกูไปรู้สมาร์เม่ parenting skill ลูกคนคุกเข้มาไอ้อะไรสัตย์สิทธาเป็นปัญญาเชนียพิสูจน์พิจารณามีบาร์เรียบรูกลีดีบรูพิสูจน์พิจารณาไปยินล่ากับความมองเอ็นเตเอเอ็นเตเดเอ็นเตเดแมงลาลีทวารีนอโลกีปุ่มมาไม่ใช่ความตรงมีดาสุลีเวชีถ้าตะเก็บปัญญาได้ปะตะเก็บปัญญาได้สุดแล้วเนี่ยเอาสโลนในชาติเนี่ยบ่อยยังกูเป็นมันอะไรกันมากูยังขนาดกูเป็นมันเลยสุดาบุตีมันทำมีอะไรกันจ้าลงขนาดกูเป็นมันเองสิกูที่วิโดสิดูเลยนะเป็นมันอะไรกันมางามเนี่ยเซมเนี่ยเอลูอานามอยู่เป็นเนี่ยกูอ่ะกูหันซ้ายวิโดเอลูดีลูเอคันเนี่ยเอลูลูเดอะไรแบบนี้จะช่วยจ้าเนาะอันนู้นน้องเขาบุเดี๋ยวเอาเฟซบุ๊กที่โทรศัพท์เนี่ยมีนะจีมีวิโรจน์โกนอะไรแบบเอ็นอาร์ไอโกนอะไรแบบเอ็นอาร์ไอโกนะมีอะไรไปแต่ทุกน่าจะมีชีวิตสุขข้างหน้ากูว่าเอ็นอาร์ไอมาทำแบบนี้ไงกูยังใช้กันได้ไหมดูเลยพมวันพิโอเรตุกลิลียันเนตตามาชิเดกูเสกุเทิงจานอกูเสกุกูเยเองกูเยโดดาวุเทิงจามาในจามาบวยาลาเรสูบิโรอะไรที่เตียไทยนาที่ที่บูดาเตียโรเนมุวิสินเนทานลุอัตเตเป็นเนี่ยเลี้ยมันลูกอาดองผมมองเจ้าใหญ่อุ้มกูว่าเป็นมันลาบิโรอันน้ำไม่อะไรใช่ไหมมันน้ำอะไรใช่ไหมสิกาสิดูเลยไหลเลี้ยมยาเจนถ้าเราชิดเดี๋ยวเลี้ยมยาเจนออกมาเดียวกูเดียวไม่เจนน้ำมือดีสมัยวันนั้นเดียวยังพี่กูไปเดียวจีดันเอลูเอเชนยูริชิดเดย์เอลูเชนยูชิเองพาลูดูสกับจอร์เนียมอาตานี่มีรูปจอร์กลีกันเนี่ยตาอยู่อะไรเราไปชิเองเมเนอเพียกเดียวเนี่ยเดียวสกับจอร์อาตานี่มีรู
โอ้ยไปรบโอ้ให้เบื่อไรคำว่ากะเลียกะเลียเทลันเอาดันเนี่ยอยู่กะเลียเทลันเอานั่นเนี่ยต้องเนี่ยสูบบุหรี่เทลันไอ้ที่รู้พี่ยังไอ้ที่กะเลียกับอ่างเงินเด็ดเด็ดชาวเซลล์เวนตัวเราชาวเซลล์เวนตัวตู้ชาวเซลล์เวนตัวมันที่กะเลียเลยไม่ติดมีบ้างเลยไหมไอ้ที่กะเลียเงี้ยเด็ดเด็ดบ้างมันไม่ติดอยู่สูบบุหรี่กะเลียเจ้าเสวยนอนมันเด็กเอร่าเจ้าตะคาระคาติงเงินลูเดียวติงเงินได้เสวยนี่เบี้ยนี่เวลามันไม่ดีตุกโกะมันดีเบี้ยนู่นเลยมันดีพี่นายเจียเราตุงเงินเราไม่บาร์เลยตุเชี่ยมาสักคำเนี่ยกะเลียก็ไม่เนี่ยเพียตุเย่ออกไปตู้เย่กระบาไปไอ้อเมเนี่ยพี่ก็อัตมีมีรถเดียวกูเดียวโอ้ฮอบพี่สูนี่เลยอัตมีมีรถเดียวกูเดียวสกาพี่เลยสูนี่กะเลี้ยงตู้เย่บัวตู้กระบาเจ็ดวันเลยสุดไอ้ลูกขันซ่าเลยเด็กเลี้ยงสกาไม่พี่เด็กไปไหมตู้มาอิโมชันสิเลยสิขันซ่าไม่สิอันนั้นจ้ามีบารีตรีท่าบ้ากูยังกลีเลยติงเงินได้เสพเพียงกูว่าติงเงินก็ได้เสพชีตแต่เดี๋ยวสิติงเงินได้เสพถ้าการงานตัวตัวเว้นละป้ามาไม่พอเป็นตัวเมียจีบีโร่ติงเงินได้เสพอ่างเงินได้เสพเอลูอ่างเงินได้เสพวันนั้นวิสุยเนี่ยกูดีอ่างเงินได้เสพติงเงินได้เสพไปลูสองชาวมาโร่ไปลูกู้สายมาโร่ฮีลิ่งแล้วก็ไปลูกคู่สามารถเอร่าดีกรุณาเนี่ยนิลานิริลายชาปาตติวิทังอรตะโดตังวาสิกันตะโดตังสิกันติปัสสานาติติงเหระสิกภิญติงเหระสิกโกตีไลปาติงเหระสิกผิดเนี่ยสว่าตีไลไอ้ติงเหระสิกเนี่ยมันงามแท้เนี่ยงาติงเงินเลยซื้อพร้อมงาไม่เท่ากันเลยโอ้งาเสียแต่มาติงเงินมุขเช่นเดียร์ติงเงินได้ขันซ้ำมุขเช่นเดียร์ไอ้ที่รู้ตาที่อภิโกนี่เนี่ยขันซ้ำจีบาลูจีดีนี่เนี่ยเล่าไหนส่วนชีลุงเกลี่ยดีอะไรมาเล่าไหนลูจีดีอะไรอ๋อดาวติงเงินเสียลูกคนเลยยี่จีนยี่ท่าเลยดารีเท่ามาโน้ตบุ๊กเท่ามายี่ยี่ท่าอ๋อเป็นนี่มาติงเงินเสียลูกโป้ละเลยพี่นายติงเงินเสียลูกชีบีและขันพี่ยังตู้สีกูตู้สีมาใส่กล้วยอายุมาท่าในรอไปมาท่ามาเราวันนี้ทุเรศสิบยันท่ามาแต่เช้าเราไปพี่พี่วันเย็นทั้งเลยสิ่งก็เสียปูเลยมโหเนี่ยไปเบี้ยวปูเลยอุ้มมาพอมวยเชี่ยมาปั้นชินเลยติงเอร์เซพีเลยติงเอร์เซพีนี่เลยกูยังไม่รู้จีโอติงเอร์เซพีติงเอร์เซพีตัวน่าสู้จริงนะที่เสียลูจานไม่ดูจริงหรอพี่น้องเบี้ยวปังวันเจ้ามาชีเลยแต่ช้าลุยเนี่ยเลยไปกูเนี่ยก็ดูแล้วไม่อยู่ซ่าหรอกมันดูเราไปมันดูลูกไปเสกตัวไปดอกเนี่ยนะไอ้เราจะไอ้ลูกเนี่ยเสียสัมผัสนู้เสียมาสังหารจิวมาเสกให้มันปางเงยไปดอกมุ่งไปไม่ยับเสียไปดอกน่าสูญเสีย withdrawal symptoms น่าสูญอันลูกพี่เดี๋ยวจะโอ้ถ้าอ่างเงินเสียไปถ้าน้าสูดเสียพี่นี่อันนี้ลูดีพี่เราจะก้าเสียมวยสารบุเสียมวยสารบุกว่าอ่างเงินเสียพี่นี่อันนั้นลีอธิมาจูอธิมาจูบีที่เชื่อมาปันเลยชินไอ้ปันเลยเอาตัวจีนถ้ากับผิวยาวถ้ากับเสียยาวอายุยาวเลยกูเสียไปแล้วอายุมันยาวแค่ไหนอันเนี้ยส่งไอ้ที่ติงเอเรซีกูรู้ลักษณะไหนบ้างติงเอเรซีพี่นี่เรียนสุราอ่ะอธิมาจุไรบ้าง
ยิ่งตามาตัวนี้สักการสวยนู่ติงเอเรสิกุติงเอเรสิลุมาป่าลบช่วยมาป่าสุรากาอธิมาจุลาตีเสงอธิมาจุลาติงเอเรสิกาเบนิลานุมาตีเสกานิลานุเบนิลานุที่อาณาเบิดาดูมาตีเสกานิลานุมาตีเสกบิดมามารอเอาไว้สักเช้าบิดอภิเษกโอลามันติดใจอันนี้พี่บุ๋มดามีดาวสุดแห่งมันตรีทาวุกะลีเด็ดติงเอเรสเอมพี่อาตัวกูอาบีอาไม่นอกกะลีเชมาสกามันยาจานเนี่ยมีดาวสุดเลมีอาริยามันพี่จานเนี่ยมองโนมาริยานเนี่ยเลยไปอัตแทกอ่ะไปจีเดียอันนี้ดีเฉยมาสกามยานยังมียังไม่พิจสกามยานได้ยังพิจได้สุ่ยอันนี้ดีเดียวพระเจ้าสกามยานสุนันนามเลยนั่นเองค่ะจ้ารู้อันนี้ได้สิบพิจตัวอากูเลยบุกว่าปูเหล่านี้เลยดูข้ายาวนี้เลยสุกูอากูเลยบุกว่ามาดูข้ายาวนี้สุอากูจะไม่ชีโร่สิทธิ์มาเอลูพิจได้ได้นาวตะคารกาจารอมีบ้ายอเสียตมายอย้ายดารอมะหูดาเมอสุญญวาระอะสุญญวาระโซราดิชวนเจตเตโอเปจิชวนเจตเตโอเปจิชวนเจตเตจิပြီးတော့ပြောတာမင်းကဒါလည်းလွတ်လို့မရဘူးဒါလည်းမရဘူး तू လွတ်လို့ရတယ်မပြောလုံးလုံးမရတဲ့ဟာပဲပြောတယ်ဘုံမွေးလက်ထက်မှာဒါဖန်ခွက်ရေးတဝဲရှိပါတယ်တဝဲပြည့်တယ်လို့ပြောနေရတယ်တဝဲလျော့တယ်လို့ပြောနေရအဆိုးမြောင်တာရှိရဖို့ကတဝက်ယော့တယ်လို့ပြော။ကောင်းမြောင်တာရှိရဖို့ကတဝက်ပြည့်တယ်လို့ပြော။အဆိုးမြောင်တာရှိရဖို့ကလွတ်အပ်တဲ့ဟာတွေကိုပဲအမြဲတမ်းပြောနေ။သူတို့ကမင်းတို့အာတာတိုးတက်စေခြင်းလို့အဲ့ဒီလိုဆင်ချစင်လက်ပေးမယ်။ဒါပေမဲ့သူတို့ပြောတာဟာကယောနေတဲ့အပိုင်းကိုပဲအမြဲတမ်းပြောရဲဆိုတော့ဒါညီမြချင်းမရှိဘူး balance ပဲဖြစ်ဘူးမန္တရားအရာပြောရင်တော့တဝက်ပြည့်နေတယ်တဝက်ယောနေအဲ့လိုပြောတာညီမြချင်းဖြစ်တယ်အမှန်တရားအဲ့လိုမဟုတ်ပဲနဲ့ယောနေတဲ့တဝက် half empty half full half empty ဆိုတာက half empty ဆိုတာယောနေတဲ့တဝက်ကိုပဲကြည့်ယောနေပဲတဝက်ကိုပဲအမြဲတမ်းပြောကိုရဲ့ကလေးကခုနှစ်တန်းဖြည့်မယ်ဆိုရင်ကလေးကဘယ်နှတန်းအောင်ပြီးတော့မူလာနာအောင်ပြီးပြီးတန်းတန်းနေ6တန်းနေအောင်ခုနှစ်နှစ်အောင်ပဲအဲ့ဒီအားတွေကိုတခါမှမပြောပဲနဲ့ကြည်စမ်းဟိုဘက်အိမ်ကအာ7တန်းရောက်နေပြီ7တန်းဖြည့်နေနေက9တန်းပဲရှိသေးဂျိုးစမ်းဘာဖြစ်သွားတော့ကလေးသူမရသေးတဲ့ဟာသူမလုံနိုင်သေးတဲ့ဟာသူလက်ထဲမှာမရှိတဲ့အဲ့ဒီဟာကိုပဲကိုကသွားပြီးတော့ပြောတယ်မခံကြအောင်ပြောတယ်နောက်ပိုင်းတော့ဘာဖြစ်လို့ဆိုအမြဲတမ်း negative ပြောရတာကတော့ဒီကလေးကသူ့ဘဝထဲမှာသူရှိတဲ့အရာတွေသူအောင်မြင်ထားတဲ့ဟာတွေသူစူးစမ်းတာတွေသူကိုယ်တိုင်မုဒိတာမဖြစ်နိုင်ဘူးပီတိမဖြစ်နိုင်ပိဋိမဖြစ်နိုင်ရင်တရားနာပေတယ်လို့တင်ငယ်တဲ့စိတ်အနေနဲ့ဖြစ်တရားရတဲ့ပုဂ္ဂိုလ်ကပိဋိရှိတဲ့ပုဂ္ဂိုလ်ဘုဇင်ခုနှစ်ပါးထဲမှာကြည်ဘုဇင်ကိုတတိသင်္ခါရဓမ္မနံဝိဇယောတထဝိရိယံပိဋိပတ္တိတဲ့ပိဋိစိတ်ထဲမှာပိဋိဖြစ်တယ်ပတ္တိတည်ငြိမ်တယ်တရားရတဲ့ပုဂ္ဂိုလ်
ดียร์อะไรบอกว่าติงเงินเสียมิชิติงเงินบอกติงเงินเสียเดียร์ไม่ยานเลยเอาฮันดาลุกเด็กถ้าเจ้ากูกูได้ก็ติงเงินเสียปาลาแค่เนี่ยไปปาวันเจียงเจ้าเองปาวันเจียงเจ้าเจ้าปาวันเจียงเจ้าเราปาวันเจียงเจ้าติงเงินเสียโบราณไอ้ติงเงินเสียกูจนล้านเลยเอาพี่พี่เจ้าเล่นเลยเอาเดียวเว้นเจ้าบ้านนะเดียวสักครั้งมีอะไรสิปีนเลยไปติงเงินเสียเนื้อตัวมุดีด่าลูกกูจูซ่าก็เลยหาเพื่อนด้วยพี่รู้มุดีด่าลูกอุบมาทีมีแต่ยุ่งยากกว่ากันเส้นงาเจียมยาวสิเส้นงาเจียมยาวถึงมาที่เสียดุขันนั้นถ้ามันดีได้มีด้านสุดอารมณ์ที่เดียวไว้เพียงยาวเย็ดไว้ก็ลงไว้ไม่รู้เรื่องเลยลุงจิ๋วกูจวนเจียยากูตั้นเนียไอริเบกันเองกูย่าได้จิ๋วไว้ไม่รู้เรื่องเอ็งอะไรรู้เพียงด้วยของอาทิตย์ไอ้แท้มาป่าเลยเดี๋ยวชัวร์ลุงมือป่าเลยเดี๋ยวชัวร์เว้ยเวซ่าป่าเลยเดี๋ยวชัวร์ซีอุยมาป่าเลยเดี๋ยวชัวร์ซีมังคังควยมาป่าเลยอันนี้มีบ่ที่ลูที่ยาวไปจีจีเพี้ยนไหนของสุราดาเน่เด็กจูซ่าอาทงหกูสังเกตของสิ่งเอ็งเหรอเพียงด้วยเปลี่ยนด้วยรุ่งงานอะไรไปอะไรไปกูว่ากูเปลี่ยนวิโรบีดีพีมูริดามไม่กูว่ากูมูริดามเปลี่ยนที่ห่างกันมันลงเล่าเดียวติงเงินเสกเว้นไหนเดียวดิลลันเนี่ยมาเสียดูขันลันเนี่ยมั้งทีมยึดอันยุ่งยากกว่าเดิมที่เส้นงาเจนสลุนที่อาวุธเปลี่ยนเอาสองอย่างแค่ไอ้พวกกูไอ้พวกกูเรียกจังไล่ด้วยเห็นเดชโชคเลยเดียทางการรู้ชูสุรินียามาธรรมะกันเสริมชูสุรินียามาตะขาเลยจันจันนันเพียงเส้นบีรุนาสองเนี่ยเลยเจ้าเอ็งอะไรกูเพียงทุยบีรุกูว่ากูโคจูมุดิดาเพียงน่าจะช้าลุ่ยกูเนี่ยดูโลดไปพวกกูเลยดียากกว่าเที่ยงลุ่ยตัวยาสีรนาตัวยาลูกอาอะไรก็ด้วยบิดอมุริดามเช่นถ้าเรามาฆ่าเต๋าตามวยมีอุเรมันจะใช้ยากกว่ากันจะใช้ยากกว่าตรุษยาวไปเรื่อยๆอะไรแบบด้วยบิดอมุริดามเช่นเอ็งที่โลกุยมุริดามก็เช่เช่มามีมีอันนี้บิดอมีด้านสุโลโบแข็งแบบเราจะใช้ยากกว่าเราอย่างงมอยู่ไอ้เปลี่ยนแบบอะไรจีบีรออะไรจีบีรอมุดิดาพี่ติงเงินเสียก็อัลโลโลเนื้อมาไหมมุดิดาเนี่ยตู้โก้ติงเงินเสียกูสาธุกันเลยติงเงินเสียจะเอาเปลี่ยนเปลี่ยนถ้าเปลี่ยนเปลี่ยนดันจองยาวพอแรงเขาไปสั่นชั้นลาเป็นในงานเดียวเราทุกทีเพียงปกติจะเอาในส่วนเสียเดียวส่วนจองตาคนเดียวคนเสียเราไปทานเราไปทานกันจะเราเสียกันไอ้ที่จองตาดีตัวอู้จริงตัวอู้จริงกิ้วใส่ปีนี่ไอ้ที่จองตากันง่าวเสียกันลิลิชูเรกิวมันใส่ผู้สูเรอันนู้อ่างเงี้ยเสียมีมันพิโรอเพย์ขันยาเรเจนขันยาเรลิลิชูขันยาเรสูเรเสียมีมันพิโรเสียกันเลยเป็นจังตาเรจังตาเรงูอาบีนั่นเด็กเชิงชีเอจังตากันยาลูนักขจารุเสียกันจังตานั่นไม่รู้
จองตา20ไม่มีมามี40ซะขัดออกผมมองปรมาสงค์โหเตียวินสาชาพวงผิดได้กะอัตตะ20ยันผิดกะซะเลยปโกตานะมาไหนมาดิอลัตตันโหอลัตตันตถาสาบาลีตรัสสาวปู่จาสาเดนะ95วาชิกะนามเรากลมมันถ้าจังไอ้นี่แท้มาโตเนี่ยตะบ้าก็ตัวโตมาพอตัวตัวจูซ่ามานะจันเนี่ยตะแวดตะแวดจ่อเราอ่ะเนาะผมมองมาตัวกูตะบ้าสิตะบ้าสิ attention มันไปไหนนะคิวมันใส่ไอ้แต่สนิทกันตัวกูมันสร้างชอบไอ้ลูกสนิทกันกูกูมันสร้างชอบบูโดอเทนคันในปกุเลยอ่างเกเบี้ยวมาเราเบี้ยวมาที่ได้มาเป็นพ่อมนุษย์นายงานนี้เนี่ยเลยเป็นกูชี้เด็กเนาะอสุยะเสสะโอ้มายังงงกูอุตส่าห์ไปเรียนวันที่มาเลยเป็นโอ้มาโอ้มตะโกนดูปะฮันดูที่မျိုးလူမျိုးထက်ဟိုဦးစားပေးမယ်နည်းနည်းအပြင်ရောက်တာတွေအဲ့ဒါအာယုံဆိုင်တာနည်းနည်းအားနေလာမယ်ရန်ကုန်အပြင်ဘက်ကိုရောက်သွားရင်တော့ပိုအားနေမယ်ဆိုရင်အဲ့ဒါနေကမျိုးတွေကနေကမျိုးတွေကဘလို့ထင်မအောင်ဆိုအစိုးရကတို့အစိုးရကစီမံကိန်းတွေထမှတ်တဲ့နေရာမှာတို့အစိုးရစိတ်ထဲမှာမရှိဘူးအစိုးရရဲ့အာရုံထဲမှာတို့မပါဘူးတို့ကိုချန်ထားတယ်အဲ့လိုခံစားအဲ့ဒါဆိုတင်ငယ်တဲ့စိတ်ဖြစ်သွားတယ်အဲ့မျိုးပုံမှာမျိုးနဲ့တိုင်းမျိုးနဲ့တိုင်းမှာမျိုးကိုပူဦးစားပေးပြီးတော့တော့အလိုလိုပြုံးနဲ့ဦးစားမပြေဘူးလမ်းမဆက်သွဲရေးရလားမီးအိမ်လားအထက်တန်းကျောင်းလားဂျမ်းမာကြီးရဆေးပေးတဲ့နေရာတွေလားမြို့ထဲမှာပဲပို့ပြီးဥစားပဲဒါစနစ်အရာအဲ့လိုဖြစ်တဲ့ခံကြတော့တောမှာနေတဲ့ပုဂ္ဂိုလ်တွေဟာအားငယ်တော့တိတ်ငယ်တော့အဲ့တော့မြန်မာနိုင်ငံရဲ့လူအများစုကဂျေးလက်ဒေသမှာနေဆိုရင်ဂျေးလက်ဒေသမှာနေတဲ့ပုဂ္ဂိုလ်တွေမြို့ခရလူတွေကိုကြည့်ပြီးတော့တိတ်ငယ်တဲ့စိတ်အဖြစ်ထာထုနိုင်ငံသားတွေပဲတို့နိုင်ငံသားအများစုတိမ်ငယ်တဲ့စိတ်ဖြစ်အောင်တို့စနစ်ကြီးကဒီလိုဖြစ်နေတယ်ဒါစဉ်းစားစရာမကောင်းဘူးစဉ်းစားစရာကောင်းစဉ်းစားစရာကောင်းဘုံအင်္ဂလန်နိုင်ငံမှာ23နှစ်1996ခါသူကတော့ပြောင်းပြန်တော့မှနေတဲ့လူကတထေမြို့ထဲမှာနေလို့နေတဲ့လူကဆင်းရဲမြို့ထဲမှာနေတဲ့လူကအိမ်နေငားနေတာတွေရှိတယ်နေလို့နေစားတွေရှိတယ်တော့မှနေတဲ့လူကတော့မဟုတ်ဘူးချမ်းအကျေးတွေနဲ့ချမ်းအကျေးတွေနဲ့ကိုယ်ပိုင်အလုပ်တွေနဲ့အဲ့ဒါမျိုးတွေလုပ်တယ်အဲတော့တော့လူတွေကဟိုအားငယ်ဆိုတာတိတ်မရှိဘူးကိုမကျော်ဘယ်သူကအားငယ်ဆိုမြို့ထဲမှာလုံသမားလူတန်းစားမြို့ထဲမှာနေတဲ့အလုံသမားလူတန်းစားတွေကအားငယ်တယ်အေးအားငယ်တဲ့လူတွေကိုကိုစားပြုဖို့အတွက်ပေါ်လာတဲ့နိုင်ငံရေးပါတီကို Labor Party လို့ခေါ်တယ်အလုံသမားပါတီလူအစင်တန်းမငြိမ်းမှုကြောင့်ဖြစ်ပေါ်လာတယ်ကွန်မြူနီဝါနာဘာကြောင့်ပေါ်လာတာလဲအနိုင်ခံရတဲ့လူတွေစနစ်ကမဆောင်လျှောက်တဲ့ပုဂ္ဂိုလ်တွေစနစ်ထဲမှာလွတ်သွားတဲ့လူတွေ
สนิทกับลิลิชูเรบกูเลยแต่ช่วงไหนจะรออะไรเดี๋ยวมาเก่าไปเย็นเดียวในงูในดิเดี๋ยวแม่ตั้งแต่กูในเอลูพี่เด็กอันตรายจะมารู้อันในขายในพวกกูเลยอ่ะถ้าจะสูบบุหรี่พี่ปอล่ะในสนิทกูกูไม่ในสนิทกูโดดด่าเลยตัวไปสั่งชีเรลูดีจีบวานเรลูดีประมาณมันน่ารู้มั่วนะโดดด่าเสียไอ้โดดด่ามีกูไอ้ตาลูกคนเลยมันน่ารู้วันโดมูลูกคนเลยเจเลซี่ไอ้ตาสุรากับพระธรรมปฏิเนอุดูยินาเลขานาตุรบาและเดี๋ยวมาชีเรพี่สมุตุรบาเออมีมุตุรบาเอซีเซนโอซาตุรบาเอเซนนะเอราวมจิยะตะเล่มะคันไหนมุริดะมาဖြစ်တယ်เอราเอตဒါကြောင့်ဘုံမလို့အဘိဓမ္မာထဲမှာမနာလိုတဲ့စိတ်ကိုဒေါသထဲမှာထည့်ဒေါသဧတာမစ္စရိယခௌဇာဆိုပြီးတော့အဲ့ဒီအောစုထဲမှာ၄ခု၄ယောက်ပါခေါင်းဆောင်ကြီးကဒေါသအဲ့ဒီအနေဖြစ်ပေါ်လာတာကအိတ်တာဆိုတာတခြားလူရဲ့ဖြစ်စီတခြားလူဖြစ်ဆုံးမှုတခြားလူတွေရဲ့အကောင်းဆောင်မှုအဲ့ဒါကိုကြည်ပြီးတော့အလိုလိုနေနေကိုယ်မှာဆက်စင်းတင်းငယ်တဲ့စိတ်ကနေပြီးတော့ဂျေဝင်နေစိဂျေလက်စိဖြစ်တယ်မနာလိုစိတ်တယ်မနာလိုတဲ့စိတ်ဖြစ်ရင်သူကအဖြတ်သဘောဆံသွားဟုတ်ပဲအောစုနဲ့ဒီပဲအောစုဟုတ်ပဲအဖွဲနဲ့ဒီပဲအဖွဲဟုတ်ပဲအသင်းနဲ့ဒီပဲအသင်းဟုတ်ပဲကုမ္ပဏီနဲ့ဒီပဲကုမ္ပဏီအချင်းချင်းမနာလိုဝန်တိုးတဲ့စိတ်တွေဖြစ်တယ်အဲ့ဒါဖြစ်ပြီးဆိုရင်တယောက်ကိုတယောက်ကပြည့်ရပြည့်ဖြစ်စီတော့ဖြစ်စီတော့အဲ့ဒါကုမ္ပဏီနှခုမှမဟုတ်တခါတခါမောင်နှမဂျားရမဖြစ်တယ်မောင်နှမသားဘာဖြစ်လို့အဲ့လိုဖြစ်တာလို့ဆိုတော့ကိုကိုကိုတခြားလူတွေနဲ့အမြဲတမ်းသွားပြီးတော့နိုင်ရှင်နိုင်ရှင်တာမလိုအပ်တဲ့အပိုအလို့တွေပါနိုင်ရှင်မိဘတွေကသားသမီးတွေကိုဘာဖြစ်လို့တခြားလူတွေနဲ့သွားနိုင်ရှင်ဆိုတော့မခံရတဲ့စိတ်ဖြစ်အောင်လုပ်တယ်မခံရတဲ့စိတ်နဲ့調査せちね。あまの調査せ。調査せ、調査あん漏れてそれ揺れちゃ。あれ揺れちゃ。や、お、やぽうで、やぽうで。バニーを投入ろ、バインストルメント投入ろ、それま感じねせぴゃ。漏れてね。ま感じねせが。だニーピュハ方さん見よ。あれはを投入。ま感じねせが、あちんばたら。မခံခြင်းနဲ့စိတ်အကျင့်ပါမခံခြင်းနဲ့စိတ်နဲ့ကိုယ်ပြန်ဖက်လို့ထင်တဲ့လူနဲ့အမြဲတမ်းသွားပြိုင်ပြိုင်ပြင်းကိုကတာတဲ့အခါမှာစိတ်ထဲမှာကြည်နူးလိုက်တခြားလူကကိုယ့်လောက်မတော်တာကိုကိုယ့်အဝကြည်နူးနေတာဒါကအရန်ကိုမြင့်မြတ်တဲ့စိတ်မဟုတ်ပါဘူးအဲ့တခြားလူကိုပြိုင်တဲ့လူကကိုယ့်ထက်တာသွားတဲ့အချိန်မှာတခါလည်းမကြည်မချမ်းနေဖြစ်မခံခြင်းနဲ့စိတ်တွေဖြစ်တိမ်ငယ်နဲ့စိတ်တွေဖြစ်အားငယ်နဲ့စိတ်တွေဖြစ်တယ်အဲ့ဒါကို inferiority complex အနောက်တိုင်းစကားချင်မှာနာသူရဲ့မာနတုံးတန်းယုံတာဒီဟောင်းမာနလို့လူတွေမမြင်ကြဘူးမာနဆိုတာတခါလည်းလူတယောက်ကသူ့ကိုယ်သူထင်ကြီးပြီးတော့အဲသူရှိတာလေးနဲ့သူရတဲ့ရန်ထူးလေးနဲ့သူရှိတဲ့ပိုင်ဆံနဲ့သူတိတဲ့အဲအတိုင်းဝိုင်းနဲ့အဲ့ဒါကိုအစွဲပြုပြီးတော့ထောင်သွားတာအဲ့ဒါကိုမာနကြီးတယ်လို့မြင်မှလို့ပေါ့ဒါပေမဲ့ဗုဒ္ဓတရားတော့ဗုဒ္ဓစိတ်ပညာထဲမှာကတော့တင်ငယ်တဲ့ပုဂ္ဂိုလ်လည်းမာနကြီးတယ်လို့
ิมานาโกฮีนามันเนี่ย inferiority complex ฮีนามันจีเนี่ยมันจีดาอแทท่องลวบระจีดาตะคูนาตะคูกาออกโชว์ပြီးတော့จีดาตะคูนะคูဆိုတော့มานาဆိုတာကသူท่องลวได้လို့အတိတ်ပဲမရပါဠိစကားมานาဆိုတာကနိုင်ရှင်တယ်လို့အတိတ်ပဲရမာနေတိနိုင်ရှင်နိုင်ရှင်မှာတော့အဲ့ဒီရလက်တွေပဲရတော့မှာနောက်တစ်ခုကရှိသေးတယ်နိုင်ရှင်တဲ့အခါမှာသူနဲ့ကိုယ်နဲ့တူနေတယ်ဆိုရင်အာတူတူပဲငါဘာကူဆိုင်ဆရာလို့ဆိုဟိုဘက်ကလို့ကြိုးစားတာအောင်မြင်တာကိုကိုယ်ဝန်မသားနိုင်သူ့ကိုကြည့်ပြီးတော့ကိုယ်စိတ်ထဲမှာပျော်နိုင်မှာမပျော်နိုင်ကိုယ်ကိုယ်လည်းကြည်ပြီးတော့မုဒိတာဖြစ်ရမှာမဖြစ်နိုင်ပျော်နိုင်ပါရတဲ့ပျော်ဖို့မေ့နေတာဘာဖြစ်လို့လို့ဆိုတော့တရားနဲ့တရားနိုင်ရှင်ရင်ဆိုတဲ့အပိုလုတ်တွေရှောင်းပြီးတော့လုံနေလို့ပျော်ဖို့မေ့နေတင်ငယ်တဲ့စိတ်ရှိတဲ့ပုဂ္ဂိုလ်ဟာတခြားလူတွေကိုလည်းအလွယ်တကူအိုမသူ့နဲ့ပြန်ပြန်မဟုတ်တယ်အဲ့လူတွေကိုအထင်ကြီးအထင်ကြီးတဲ့စိတ်ကတရားနာပြန်တယ်အထင်ကြီးတဲ့စိတ်ကအထင်သေးတဲ့စိတ်နဲ့ခေါင်းနဲ့ပန်းဟုတ်ပဲဒီပဲအိုမဘုံဘုံကနိုင်ငံကိုအထင်ကြီးတယ်ဆိုရင်နိုင်ငံကိုအထင်ကြီးဦးနေအဲ့မှာရတာမဟုတ်ဘူးအထင်ကြီးဦးနေမဟုတ်ဘူးနိုင်ငံเจ้าအကောင်းနာတစ်ခုတစ်ခုမြင်နိုင်မြန်မာပြည်အညံ့နာတစ်ခုပြောပြီးတော့ကိုယ်နိုင်ငံကိုပြန်ပြီးတော့အပြစ်ပြုအဆိုးမြင်ဝါဒဖြစ်အပြစ်ပြောတယ်ဆိုမှတော့ကုသိုလ်စိတ်လားအကုသိုလ်စိတ်လားအကုသိုလ်စိတ်ပဲပေါ့အဆိုးမြင်ဝါဒလေးအပြစ်ပြောဆိုတာချိုးရင်ချက်ကိုမြင်ပြီးတော့ဒေါသဖြစ်တာလေအဲ့ဒါကိုအပြစ်ပြောတယ်လို့ခေါ်တာတော်တာဖြစ်တာเนาะအဲ့ဒီချက်ချွင်းချက်ကိုမြင်ပါဖြစ်ရမှာတော့ကရုဏာဖြစ်ရမယ်ဘာဖြစ်ရမှာတော့ကရုဏာဖြစ်ရမယ်ကရုဏာဆိုတာဘာပြောတာတော့ကရုဏာကပရသမ္ပတ်ပရဒုက္ခပါနေယနာအံလက္ခဏာကရုဏာပရဒုက္ခပါနေယနာကာရဘဝတိလက္ခဏာကရုဏာတခြားလူတွေရဲ့ပြဿနာကိုပြေလည်စေခြင်းဖြေရှင်းပေးခြင်းနဲ့စိတ်ဓာတ်ကိုကရုဏာလို့ခေါ်တာလူတယောက်ရဲ့ချွင်းချက်ကိုတွေးတဲ့အခါမှာသူ့ချွင်းချက်သူ့ရဲ့ပြဿနာကိုကြည့်ပြီးတော့ရွေးချယ်စရာနှစ်ခုရှိတယ်တရားနာပေးတယ်စိတ်ထားနှစ်ခုထားတယ်တစ်ခုကတော့အထင်သေးတာအထင်သေးအထင်သေးပြီးတော့ကဲ့ရဲ့နောက်ကွာတော့အထင်မသေးဘူးတဏှာနဲ့စိတ်ကရုဏာဖြစ်တယ်ကရုဏာဖြစ်ပြီးတော့ကူညီခြင်းပဲစိတ်ကကြီးမာတော့ဆိုကူညီခြင်းနဲ့စိတ်ကကြီးမာတာပေါ့ပဲစိတ်ကသေးတဲ့လို့ဆိုရှုံချတဲ့စိတ်အပြစ်တင်တဲ့စိတ်ကသေးတဲ့တော့ဒါကြောင့်ကိုယ်နိုင်ငံရဲ့ယတနာအကြောင်းပြောတဲ့အခါမှာတရားနာပေးတဲ့လူတတိထားပါတိမ်ငယ်တဲ့စိတ်ဝင်လာရင်ကိုယ်နိုင်ငံကိုရောကိုယ်လူမျိုးကိုရောကိုယ်ဘာသာကိုရောရှုံချတတ်အပြစ်တင်တတ်အဆိုးမြင်တတ်တဲ့စိတ်တွေဖြစ်တတ်တယ်အဲ့လိုဖြစ်ပြီဆိုရင်တတိလေးနဲ့ကိုယ့်အကိုကပ်ပြီးတော့တတိပေးမှာဩငါဒီစိတ်လေးဝင်နေပြီတတိလေးနဲ့အဲ့ဒီစိတ်လေးကိုအတိမပြုလိုက်ပြီးရင်ကိုယ့်ဟာကိုပြန်ပြီးတော့မုဒိတာအော် sorry ကရုဏာဖြစ်လိုက်ကိုယ့်ဟာကိုပြန်ပြီးတော့တဏှာဩငါဒီစိတ်နစ်ဆက်ခံရနိုင်သေးတယ်နစ်ဆက်ခံရတယ်အဲ့လိုပဲ Facebook တွေမှာမြန်မာပြည်ကြောင်တက်ပြီးတော့မကောင်းအကြောင်းပြောတဲ့လူတွေ
โดเนโมเนอายาปายาชุบชาเรื่อยอะไรแบบนี้สิอะไรแบบนี้สิอะไรพี่เดชสุยไอ้ไอ้ยีดากูโดดานียีเดียลูกมาถ้าโดดานียีบ้าจังไอ้ลูกยีอะไรรู้สิเต็งเอเรสิวินลูกอังเอเรสิวินอังเอเรสิกาโดดาไปตาลีติดเฉลี่ยลูกมาถ้าโดดาอังเอเรสิกาโดดาไปเต็งเอเรสิกาโดดาไปตาลีมาถ้าเป็นไงเรื่อยๆเวลาวิสุยังกูสีมาชีเดจีซีโอซามเนี่ยแต่ฉันรู้เลยเนี่ยมีอะไรรู้มาต้องจริงอุบมาเวงเวียนมีอะไรชีเดแต่แม้เป็นไงเรื่อยๆชีนี่เดียงประตูว่างอะไรพบกันรอไอ้สันชีเป็นไงเรื่อยๆพี่เนี่ยดีรู้ส่วนดีรู้ว่าตูเปียไม่คงตูไม่เปียอ่ะคงเป๊บีสวยนะไอ้นี่คงมันน้ำโยไอ้นั้นมิสริยาใส่ขอเลยมิสริยาใส่ขอเลยตะวันดูเลยไอ้นี่มิสริยาใส่กันแล้วไปโดดาไปเลยโดดาเอดามิสริยามิสริยากับกูพี่สิกูจีบีโดตะวันดูละอังเอร์บอกว่าตู้มาชีเด็บพี่สิแต่ฉันรู้เรื่องเนี่ยไม่อยากรู้มาโตเชียวมาโตนะแต่ฉันรู้เยอะไปที่พี่ซีอุสาวุลจีบีโร่เลยเป็นตัวอังเอริเซลรูปเช่นไอ้ราจงตู้มันเปล่าไปชิชิเปล่าไปฉันนะฉันนะเปล่าไปมิลเลียนเอ็บิลเลียนอะไรพี่นี่เป็นสิตู้มันอังเอริเซลมีอะไรเช่นไอ้ที่รู้เสียชีเด็กบอกว่าอะไรworry and anxiety เสพสิมูรีสุยิงตัวการีอเมียระสุยินิระสิดิมาสุยินเต็มเบนะสุยินิระเอร่าเรียบเชิดเอร่าโกโก้ซาลูกอันเลวดูน่องตายอย่างถ้าเจ้าที่โอสุดแห่งมาเลี้ยคุชีเอชาวนาวาชีอภิริมาเมลีลาพุทธปกุลิปาลีอยู่ไล่สู่ในองค์โทตะเอตามิสริยะโกโกสะโทตะเอตามิสริยะโกโกสะโทตะเอตามิสริยะโกโกสะโทตะสุรัสเสียสูราบาร์เสียเนตาบาร์เสียเจตาบาร์เสียดาจาราบาร์นะ now ตัวอักวะติงเอเรเสียพี่บิโรติชาลูรีเอจีซีโอซาโอทวาบิโรมันนาลุเจตาอะไรจ้ารอเอ็ดางาเอ็ดางาตัวบายพี่ซีกูอายุงจูตัวอับพี่ซีกูทวาบิโรตัวอับพี่ซีเจ้าเนี่ยมีอันดุยกบจีซีจะเอาดุยบิดอตะวันดูละน้ำโยระอะไรมิสริยะไอ้ที่เอเจนต์จะเอาโซยินเดซี่มาพิจิตรเป็นอะไรพิจิตรอะไรอะไรเขาโคซาน้องดาเดพิจิตรโซยินเดซี่เดพิจิตรดินเนียติงเอเรสิจังโจรังพิสุงนารมุพิสุงอยู่ทำให้ทะเลาะสุยตรุลีน่าเล่นเอาไปผมว่าชิสับปีดจันเนเชลิงามเนเซมเนเดมาพาลูจิตุยพิสีลิปีจิพิสีลิปีจิทางการมุดิทามาสามวิบวิพีเมจังดาจังดูลีงาดามพีเมกลีสิงตัวมูลานั้นเอาแค่พีเดินเอาแค่พีนัดเอาแค่พีตัวนั้นเอาลีดเอาแค่พีงานนี้เราเอาแค่อะไรลีดพยันดูบ้างเดินเอาไปดูจูซาร์นัดเอาไปดูจูซาร์เอ็มจะยังไงเอาแล้วมาดูพยันจีละอุลิดังว่าเซรามพีเมกลีอะไรเป็น
มูลาได้ยังนอกจากได้ในกูได้ยังเซนเอาเข้าไปคุสเนตเคจีเนี่ยส่วนตัวสเนตเนี่ยทำสิเอร่าเรียนพี่จูซาบิโรจูชินีตัวอะไรจางตัวอะไรเอมาซันเจต้าเอร่าดุยดุยบิโรกัวกงยูบะกงยูเดนี่อะมากูกูเดียวได้กงยูแน่นอนกูเอร่าได้เอาในเอากูมีบ้างอะเท่าไหร่มีบ้างครับไอ้ยังเอาลูกมีบ้างครับไอ้ยังจูซาลูกกูได้เดียวเอาไหนนะจูซาไหนถ้าจะของกูยังจูซาหมู่ครับกูมีบ้างจูซาหมู่เป็นสัตว์เดียวถ้าที่กูได้ละมโหดเดียวถ้าเช่นไรกูมุดีจังจังตัวละกูเสียเสียมาดิจังว่าเสียเสียมาดิจูเสียเสียเสียมาตัวเล็กโจซาลุตัวเล็กเป็นกูเต็มเบลุตัวเล็กเอาเมียลุถ้าจำกูเอาเมียไหนนะไอ้ลูกดุยไอ้ลูกดุยเป็นกูโกงอยู่บ้างโกงมีบ้านเด็กนี่เนี่ยเล็กเป็นกูอ่ะกูไอ้ลูกเป็นไงกระไรอาสาไปรักกูโจซาแค่ไหนปีนี้ยังโจซาอะไรน่าบีโรลงงานคุยมากูจูซาร์เลยอะไรเปลี่ยนด้วยวะก้าวหน้าเลยไปเปลี่ยนด้วยกูจูซาร์เลยเอาเงินอะไรอะไรด้วยก้าวเดียวไปด้วยด้วยพี่รอมุดีดามเสบามุดีดามเสบาคงอยู่เสียเลยมีอะไรสิบาทลูได้ลูได้สิถ้าเป็นแม่มุดีด่าเลวได้เจ็บปีดีว่าได้เจ็บมีสิ่งใดขาดจารองอะไรรู้คงยุ่งยากหรือมันยืนเดียวมันยืนเดียวถ้าจะเอาที่ exercise ที่ที่ลิจังคันนี่ลบบุลวัดจังบางจังดูสายมันพีบีบีสุยกุยนี่ดูสายมันพียามันสุยสายมันพียามတချို့ဆိုရင်အခုကလေးအစားပြီးတော့တာမျိုးကျောင်းဆိုင်မွေးလေးတွေအတင်းဆိုင်မွေးတွေဖြည့်နေရမယ်။သူတို့လည်းပဲသူတို့အောင်မြင်ကြတဲ့ဟာလေးတွေကြည့်ပြီးတော့မုဒိတာဖြစ်ရမယ်။အဲ့လိုပုံစံမျိုးကိုယ့်ကိုအားပေးတိုင်းတိမ်ငယ်တဲ့စိတ်တော့သူနင်းပါမယ်။တောင်းတာတွေပုံမှုစီရောက်လာတဲ့အခါမှာရှင်ပြန်တပြီတော့အရန်ဆိုးရင်စိတ်တွေများတယ်တခါတခါเจ็ดท่านสารมาคงไม่เป็นเรื่องเขามาผมมองไปเรื่องนี้สาเจ็ดเราไม่ revision เราเลยไม่สวยอุปมาเซปุกเจ้าไม่กว่าตะปุกไปยาตีเลยสวยไอ้ที่ตะปุกกูยาพิษตะปุกกูยังจีบตู้กูอันแน่สองตะมันเนตะมันเนตเฉยไปเพราะตู้กูจีบหาตายากูจมมาตัวนั้นตู้กูจีได้คำอ๋อจีเจ้าอย่าตามาตีบีตาไล่ที่กูตีได้อายาเนี่ยสาธาตีได้อายากูอมเยลูบีโรอบกดเอ็นี่ตีที่พีดาอายาจีเนี่ยสิกาอาชีบีโรดีเนี่ยขาจาร้อยเชื่อไปงาอ่อนนอกาลลูดเลยฮิปโปแคมปัสเอ็ดีอลลูเอ็ดีเชื่อกาอ่อนนอกาลลูเอลูมโหเบนเนี่ยกูไม่ตีดีเลยอย่างหัวตัวไปเลยจีนเนาะเดี๋ยวน่ะไปแต่ถูกเจ้าเสกไปเจ้าเสกกันในสารอ่ะด่าเลยไม่ยากด่าเลยไม่ยากไม่ยากที่เราไปก็จีนเนาะงาปูยาพี่พี่งาปูไม่ยากที่ลูกมีอาสุรไม่ยากที่เรางาปูไปตัวจีนผมว่าไปเลยจีกันสิว่ายาพี่ตางาปูแต่พวกกูแต่มันเนี่ยเฉยไปเฉยไปแล้วจีกางสีเลยจีน่าวกางสีดีเลยจีหมดปุ่นนี่ดิจิโอด่าเลยยาพี่พี่นาทุเดียตะโบจิจิโฮจิจิโอด่าเลยยาพี่แต่เราด่าเลยจิงามเนี่ยสักอายุนะเองเรารู้เพียวเราโมเมนตัมอยู่เรารู้เพียวไอ้ลูกปองแต่ไม่รู้สาเหตุดีกเลยกันตัวตุกุตุยงจีได้สิตุกุตุปีติพิได้สิเนี่ยสาเหตุอะไรกันจ๊อสาเหตุอะไรยังไงมันไม่รู้
เอลูโมโหเป็นเนี่ยไม่ตีได้ไอ้ยาโหเป็นตัวแม่เนี่ยพี่รู้จีได้จังนะส่วนไอ้ที่สามีบุญด้วยมาไอ้ยาโหมันไม่เอาตัวมันแน่ใจเลยเนี่ยเนี่ยที่ที่มันแน่ใจเอาเลยไปซอยทางพี่รู้จีสามีพี่เลยพี่พี่ก็ไม่อากงมีนอกไว้มาไอ้สารีตูงเสียตูบ่าวมันจะติดถ้าเขา stress management เนี่ยพัฒนาได้ CPC มุกไก่เวนี่เนี่ยพัฒนาได้เดี๋ยวน่ะไปดารุเลยที่ได้เมลูจีดีคู่บ่มาสุนลาวเนี่ยสุกันหรอกสุนต์สุนต์สุนลาวโผล่เวรามาไม่พอไปสั่งชาเลยสั่งแหวนเลยมีดิชีอะไรใช่ปุ๊บเชิงเบียร์อะไรไอเดียนั่นมันสิซุนดูซุนลาวเนี่ยแล้วที่ซุนที่สั่งอะไรกูเอาไปใส่ไปหรอกลาวนำหกกูเลดมาได้ใส่ทันไอเดียนี่พี่หรอกคนไอเดียก็อะไรสั่งเจสันเนี่ยสภาวะสามที่เอาลูกพี่ก็สิ่งก็ได้ยอมลูกนะก็เองนี่นะมากูเรียนรู้ตัวเองนะไอ้นั่นเราพยายามไปรู้ด้วยโอ้เลดมาเลยชูซาร์เลยสันเจสักการเลยไปชูซาร์เลยเตยุปุษามีเรื่องกูเลยชูซาร์เลยตัวเรื่องลูกอ่านเลยป่ะกูเองลูกอ่านเนี่ยย้ายป่ะไอ้รูดด้วยเนี่ยส่วนเดือดส่วนเล่านะอันยาให้พี่ดีพี่นายแต่โชคจะรออันยาให้เล่านะแต่บารมีเขาพมูปกูตานามันเองมันสาดเต็มเนี่ยจิมไอ้รูดไทยส่วนจวาระกันจะรอแต่โชคเองเนี่ยส่วนบาลีเซงาเซลูชิอาได้เล่านะได้เล่าไอ้พมูเองแล้วมาพีเอชดียาวไปหรอกพยายามแล้วก็ไอ้สักนิดๆส่งใครเนี่ยพยายามไปรอช้าเลยชีสุดเดียวแล้วอันนั้นรู้จังอุดีอุตานาพิวไนน์นะตอนพยายามช้าเราจะชูเล็กด้วยเดี๋ยวจะชูเล็กไม่ด้วยส่งใครเนี่ยยังก็มาเลยส่งแคมป์กูบ้างเลยยังเงี้ยมาส่งแคมป์กูดิลุยตลาดส่วนไอ้เราน่ะเจ้าอาเรตลาด้วยมั้ยอังกฤษอ่านได้โหเหมี่ยวกลับไปมาแล้วเป็นสงครามสงครามอีกถ้าปีเกเรในพราว30เนี่ยคนเนี่ย38เนี่ยแล้วครับ39เนี่ยแล้วครับสงครามไอ้ตะการิพ่อมึงแล้วมันไม่มีตรุเลยพ่อมึงมันไม่มาถ้าไปแม้ตรุสนลาวนะตรุเยเสนาริอคุณเนี่ยดิขันซาเลยทุยวิโรปีดีพี่เลยถ้าจะเอาส่งลูกเช่นเดียบเลยถ้าการกรรมอะไรอะไรทุยวิโรคุณทุกที่ที่เนติเชมาปานิทูเรปุกุเรวิสาลุเรปุอะไรทุยวิโรมุดีดามเชมาแกพมุนโตมันในหลังมุดีดามเดียร์ไทยไหมเนาะมุดีดามเดียร์ไทยไหมคนเล่าทารีกุดูเรเพราะว่ามากูมีดาวสุดะกูโจซังแค่ได้อะไรได้ด้วยบิดอโคหากูมุดิดามเสพมากูว่ากูมีความดามเสพมาพี่ยังกูยังมีบารีสวยมีมโนมาลีตัวโจซังอะไรด้วยบิดอมุดิดามเสพมาพี่กูเสียธรรมารีตัวโจซังด้วยบิดอมุดิดามเสพมานั่นเป็นลีจาระกูเย่ไม่สุดเงินจริงเลยตัวจูซานันดูดูดูมีมูลนิธิมาเฉยใหญ่ไม่เจ๋งเอาหรอกว่าตรงมันนี่เราแต่ยังได้เว้นเลยถ้าเลยจะชนะนั้นสุดฉันมาอุดีดาลูกนี่ได้เฉยมาเว้นเลยถ้าเลยจะชนะนั้นสุดฉันThank you.
ทุกมันเห็นผีผาผีทุกมันเห็นผีมาดิลูมุทิตาเลิกดันเลยในคุณโลกนี้โกมามุทิตาโลกโหดด้วยอาจารย์เดียร์เดียร์ก็มีสูงก็มีสูงเลยก็มีชูซานดูดีจีไปชูซานกูตายแล้วกูชูซานดูดีถ้าเรากูเอาเงินมากูชูซานก็ได้ไอ้ระดับที่อันดุยพี่ก็มุดีตาขนาดนั้นว่าไปแบบแม่เนี่ยไอ้ยานี่รู้แล้วไงมาถ้าดีไอ้ยานี่เจ๊กูบอกว่ากูเอาเงินอะไรดีที่กูพูดแทนด้วยบ้างมุดีด่านเนี่ยเมื่อเราเห็นมุดีด่านเนี่ยเราหายไปจริงบ้างเราดีมันแน่สัตว์ทำไมสาวเราเล่าตัวเราไม่สวยเราดีกูเล่าแต่เล่าไงบ้างกูบาลีสาวเยอะแค่ไหนที่เล่าอย่างกูบาลีเล่าถ่ายเลยเอ็นดูก้าวหน้าที่กูเห็นดูเจ้ามีดูมุรีรามเชฟ่าเล่าตัวเองเลยเป็นโอ้ภาษาบ้ามาเล่าเงาคุยมากูเล่าพวกแกมาได้ยังเป็นลูกจูซาร์จูดูเล่าสองพี่สิเอาลูกสองแค่เลือดไอ้เลือดไอ้จางด้วยมาไอ้ลูกด้วยเดี๋ยวสิตัวอู้เนี่ยตัวอู้เลี้ยงสามุชีไอ้ตัวอู้เนี่ยตัวอู้เลี้ยงสามเรศเนี่ยสังหารพี่โอ้ยตัวเลี้ยลินเนี่ยสวยนุ่งรู้ยังตัวบ่มันดูนี่เด็กจางอย่างเลยมันสวยนุ่งรู้ยังตัวเลี้ยงสามเรศเนี่ยสวยนุ่งราวเลี้ยงสามเรศเองก็ไม่ชิบูเลี้ยงสามเรศก็ป่านี่เรศสกาบโยนเนี่ยมันตรงตรีฐานเอาเกวมาสุดอาจารย์มุดีฐานดูดูในดูสิกัสิมีตามยาสิเอ้ยน่าสงสารที่มุดีฐานในความยาลาระจาระเข้าโคเนี่ยสมิปีเรปโกโกโกเทนด้วยเรลูโกโกเวพังกูเรลูโกโกเทนพิโอเรพิโอพูเรลูไอ้ลูเรย์ก้าวกว่าคนเรามาเนียนในเด็กเนี่ยทำยาวนาบีมุดีดับเช่นในเด็กเนี่ยทำยาวนาบีสิติงเอเรสิตีอันยาสุดเจ้าตาเลยไหมอันรียาไม่ใช่ลูกไม่เจ้าที่เราไม่ชินอันนั้นก็ไม่ใช่ลูกเล่าว่าอันนี้มันจะทำให้ชีวิตก็เขาต้องมาทำเนาะมุดีดามเนี่ยนั่นเล่าไปแต่มุดีดามเช่นนี้แต่ช้ารู้เร็วเลยไปทิ้งจีบผมมันรู้หรอกตัวเอามีในส่วนมุดีดามเช่นไรถ้ากู้ตัวเสียหนึ่งทิ้งจีเรื่องส่วนตู้ชีเรื่องเอาคว้าย่าเจนในส่วนโลบาเสียเนี่ยทิ้งจีเรื่องเช่นเช่นเลยอากู้ตัวเสียมุดีดาเตยจีบาเลยถ้าเจ้าเตยเตยเงยเรศกูสมมาภาสุรากันเตยวิธันเตยานเนี่ย mindfulness ลูกคนเนี่ยกูเข้ามาแล้วอะไรบุญมาเลยเตยเงยเรศกูเตยเงยเรศมันตีเอาลูกเตยเงยเรศกูเตยเงยเรศมันไม่ตีบุษย์ส่วนบ้านไหนดูดูส่วนผมมองธรรมะบราเรียสามไปเลยจะไปภาพจำไหมจะพิจารณาเสียรอยภาพจำทางไหนยาสามยังโหราเรปาลีเอียนภาพจำไหมมาวะมีเนธาปาปัตตานามันแดงอากรรมิตติอุดาเป็นดูนิพพานเถนะอุดากรมบวิปุริติบาโลปุริติปาปัตตาทอกันทอกันบีอาสีแน่เดบเองติงเงได้เสกุเน่เดขณะไปพิจารณาสมุทรเทมดีเนี่ยตัดเสตตัดเสตจ้าอะไรยีลูเวอุยปีตานิอัลลาดูบาเบเรติงเงได้เสกุเลยเป็น
ไอ้ติงเอเซกะตะนี่ตะจิงตะนี่นะจิงไอ้หลุผิดเลยสู้ยินอกบ้านจะรอติงเอเซกคู่กูอกงคล้วนตัวเลยมั้ย The law of little things you call it ติงเอเนี่ยอย่างใหญ่เนี่ยมาลูกอันน่ะนี่กูญาติมาลูกที่เนติยาผัดจําได้เนาะบาลีเนี่ยญาติมาโยรันเนติยาผัดซะรอยูคอมพิวเตอร์ในเนี่ยปูโซได้ในเนี่ยแหละมามันดันญาเลยมะญาไม่จีมาอยู่อเนอปาสุติงเหสิทธิ์สุเรอกุตุตินาอากมิตติโกอิสุยิอโจเปผวนเลผวยจงอหอมยอกกายောက်ลาเลมิมโหอิติอีตุอเตอมวาหุมะเลมะซาอเยมะทามุเยปาปัตตะတင်ငယ်တဲ့စိတ်အဆန်းရှိတဲ့ဘေးအတွေ့အတွေ့မအေးဖွယ်မှုလေးအပေပုံကြုံဖွယ်လိုက်စားအမိုက်တရားကိုမာဝမြင်ရထားနေတော့ငယ်တော့တဘောထားလည်းရတရားမှသွေအခြေဖက်ခြင်းမထေမဲ့နဲ့မပြုပါလေနဲ့တင်ငယ်တဲ့စိတ်ကိုတင်းငယ်ဆိုပြီးတော့မထေမဲ့နဲ့မလုပ်နဲ့ဥဒပိန်တုနိပါဒေနာအိမ်မိုးချေလျှောက်ရေတလျှောက်မှအောက်သူကြရတဆက်ပြီးရင်တဆက်ပင်ဟုတဲ့ဝင်ရောက်ချေရေပေါက်တွေအကြများသဖြင့်ဥဒကုံဘောပိအချီနှီးပေရေမရှိသည့်ပဂတိအနေမျိုးရေအိုးကြီးပင်တော်လဲပုရတိနခန်းထက်သို့ရှမ်းတက်ဖြိုးဝေးအချေထိကြရေပြည့်ရပါပေ၏ဘာလို့ကိုအပြုကံအမှုမှန်လားမမှန်လားဟုမခွဲခြားခြင်းမမြင်တတ်စွာလူပါလာသည်ထောကံထောကံပြီအပြစ်မများမကြီးမားဖို့နေပါအောင်ချမ်းရွယ်အတန်ငယ်အတန်ငယ်တော်လဲအာစီနံအာစီနံတို့အဝိဇ္ဇာကပိတ်ကမှောင်စီအနည်းနည်းဖြင့်စီဘူးခဲ့ယူအမျိုးများကတိုးပွားလာသည်ရှိတော်ဘာပတ္တကိုဘေးကုတံကိုသာခံဖို့ဖန်လာပေါင်းစုမကောင်းမှုဖြင့်ပုရတိလေလာလေလာနှိမ့်မှလဲပွားလာတွေများ၍တနေ့တနေ့တရွေ့ရွေ့သာပြည်လာရပေတော့တည်တဲ့တန်တူခေါ်လိုက်အချင်းချောင်းရမယ်ဆိုရင်ဒေးငယ်တဲ့negative emotion တွေကိုကယူဆိုင်ပါဆောင်းရှောင်းပါတတိနဲ့ဆုံးမပါကရုဏာဆိုရင်ကရုဏာနဲ့တိုင်ကရုဏာနဲ့ဆုံးမပါမုဒိတာနဲ့တိုင်မုဒိတာနဲ့ဆုံးမပါအဲ့ဒီလိုဆုံးမတဲ့ခံကြောင်းပါတင်းငယ်တဲ့တင်းငယ်တဲ့စိတ်တို့သူတော်ဘာထင်သေးတဲ့စိတ်တို့မနာလိုဝန်တို့တဲ့စိတ်တို့ကြောက်တဲ့စိတ်တို့မခံနိုင်တဲ့စိတ်တို့အဲ့ဒီစိတ်တွေကသူကသူပြောက်သွားမှာမဟုတ်ဘူးဆိုရင်တော့တစ်ဆက်တစ်ဆက်ကြားလာတဲ့ရေပေါက်ဘာမှမရှိတဲ့အိုးကြီးကိုပြည့်ချန်စေသလိုပဲတစ်ဆက်တစ်ဆက်တစ်ချိန်ကြီးဆိုရင်နည်းနည်းစီနည်းနည်းစီဖြစ်ပေါ်လာတဲ့တိမ်ငယ်တဲ့စိတ်ရတယ်တအိမ်လုံးကိုပေါက်ခွဲစေတတ်တယ်တရက်ခွလုံးကိုပေါက်ခွဲစေတတ်တယ်တမျိုးလုံးကိုတဏ္ဏလုံးကိုပေါက်ခွဲစေတတ်တယ်အရှိလေပိုင်းမှကြည်မကြည်နဲ့တဲ့စိတ်တွေအနောက်နိုင်အောင်ကြည်ပြီးတော့တိမ်ငယ်တဲ့စိတ်တွေဖြစ်တယ်တိမ်ငယ်တဲ့စိတ်ဖြစ်တယ်အဲ့ဒါနဲ့ပေါက်ခွဲထာကြောင့်တရားနာပိဋကများအားလုံးတတိပိဋကအခြေခံနဲ့ပြမစုတရားနဲ့အထူးသဖြင့်ကရုဏာမုဒိတာတရားနဲ့သင်ငယ်တဲ့စိတ်တွေကိုစောင့်ရှောက်နိုင်ပါစေဆိုကိုယ်စိတ်ကိုကိုယ်ဆုံးမနိုင်ပါစေဆုံးမနိုင်ပြီးတော့နေစဉ်ဘဝမှာကိုယ့်ရဲ့အာသာချက်ကိုယ့်ရဲ့ကုသိုလ်ကောင်းမှုတွေကိုလည်းပဲအစင်သာဝရမုဒိတာဖြစ်နိုင်ပါစေအဲ့ဒီမုဒိတာနဲ့
มิมิยิจูตรุบาจูตันจีจูทานารโจโตยิโตยิเตบุษสาวะไนจาเรปารมีศีญญาผิดจาบาสี